어디 갈까인 거야? 해봐 해봐. 그렇지. 아이고 예뻐. 이제 엄마랑 한강공원 가야겠다. 그치? 이제 온 김에 하러 가자 엄마랑. 엄마랑. 약간 그게 여기야? 근데 이제 방 어느 그래? 마타관광공원 서울숲 가까이 있는 거야? 필요 없겠네? 이쁜 내 새끼야요. 서울숲 오랜만에 갈까? 좋아? 이거야? 어디로 가야 되냐? 모르겠어. 어디로 가야 되나? 옷은 왼쪽이었네. 서울숲 갈 거예요. 경로를 다시 탐색합니다. 잠시 후 좌회전입니다. 잠시 후 이어서 60m 앞 우회전입니다. 잠시 후 우회전입니다. 이어서 150m 앞 좌회전입니다. 잠시 후 좌회전입니다. Get tired of playing great music, and you never get tired of listening. 경로를 다시 탐색합니다. You can sing along to it all day long. 100hits.com Top 40. 1km 앞 아시아 선수촌 아파트에서 종합운동장 방면 좌회전입니다. 600m 앞에 시속 50km 신호가속 단속 구간입니다. 300m 앞에 시속 50km 신호가속 단속 구간입니다. 500m 앞 아시아 선수촌 아파트에서 종합운동장 방면 좌회전입니다. 300m 앞 아시아 선수촌 아파트에서 종합운동장 방면 좌회전입니다. 300m 앞에 사고 다발 구간입니다. 600m 앞에 시속 50km 신호가속 단속 구간입니다. 잠시 후 좌회전입니다.
사이다. 올림픽대로 김포공항 방면 왼쪽 도로입니다. 이어서 220m 앞 좌회전입니다. 멤버 신나지? 멤버도 신나지? 오랜만에 가서. 그러니까 많이 나와. 먼저 갈게. 그래서 할 거야. 몰라요, 편하게. 있었어요. 빼봐라. Free music. If you're in your car, you can listen on Android Auto or Apple CarPlay. Just make sure you've got the free 100 Hits app installed 100m 앞에 사고 다발 구간입니다. on your phone and find your favorite 100 Hits. 야, 재밌어. 친구였거든? 다른 거 행상도 너무 많이 했는데 몇 명이 안 통하는데 하나, 둘, 셋, 넷. 다 줬어. 넌 각오해. 벤츠, 니네 다 각오해. 다른 건데 하나도 못 먹잖아. 이거 뭐야. 안 되는 거지. 참아해봤는데. 벤츠 왜 이래. 다 빨리 가. 너 무슨 찍혔어, 언니. 언니 찍혔어. Drafted. You gave 20 of and did exactly what your country needed. You are better. You are better. You are better. And you deserve it. If you're struggling with life after service, don't wait. Reach out. Find resources at va.gov/church. Brought to you by the United States Department of Veterans Affairs and Ad Council. Thanks for making us your favorite hit music station. 100hits.com. Top 40. 탑 40. 탑 40야. 멤버. 500m 앞 올림픽대로 김포공항 방면 왼쪽 도로입니다. 이어서 220m 앞 좌회전입니다. 앞에 사고 다발 구간입니다. 300m 앞 올림픽대로 김포공항 방면 왼쪽 도로입니다. 이어서 220m 앞 좌회전입니다. 앉아있어. 저번에
뭔가 이렇게 시원하게 해줬는데도 더 많잖아? 이거 어떻게 해야 되나? 이번 내리생만 이거는 해? 왜? 이번 내리생만 해? 이 과정을 지켜야 뭐야? 초록까지 과정을 지켜야지 뭐야? 내리기만 하면 돼? 무슨 재미야? 가는지도 재밌어야지. 잠시 후 왼쪽 도로입니다. 이어서 220m 앞 좌회전입니다. 아, 이따가 진짜 안 비켜주는 거거든? 너무한다. 뼈들이 이따가지더라. 아, 하루가 없어지는데 이 미친놈들 지밖에 몰라. 야간 때 진짜 싹 통과하시네. 오늘밖에 몰라. 아리야! 아리야! 잠시 후 좌회전입니다. 이어서 40m 앞 왼쪽 올림픽대로 입구로 진입하세요. 잠시 후 왼쪽 올림픽대로 입구로 진입하세요. 초록색 도선으로 주행하세요. 마스크 막히는 거 두개 아침부터? 3.5km 성수대교까지 직진입니다. 현재 주행도로는 올림픽대로입니다. 와, 차가다. 미쳤다. 근데 10시인데, 아침 10시인데? 1억이야? 아침 10시인데 1억이야? 대박. 이거 뭐야. 앉아있다. 너 그럼 먹을 거야? 이게 뭐야?
가속 하나 줄어서 이러구나. 그래서 이랬어. 성수대교에서 동부간선도로 성수대교 방면 오른쪽 고속화도로 출구로 진출하십시오. 오른쪽 고속화도로 출발하세요. 출발. 싱크백으로. 성수대교 북단에서 영동대교, 서울숲 방면 우회전입니다. 이어서 230m 앞 무지개 터널 진입입니다. 300m 앞에 사고 다발 구간입니다. 성수대교 북단에서 영동대교, 서울숲 방면 우회전입니다. 이어서 230m 앞 무지개 터널 진입입니다. 무지개 터널 진입. 300m 앞 성수대교 북단에서 영동대교, 서울숲 방면 우회전입니다. 이어서 230m 앞 무지개 터널 진입입니다. 4차로를 이용하세요. 잠시 후 우회전입니다. 이어서 230m 앞 무지개 터널 진입입니다. 터널 진출 직후 180m 우회전입니다.
이어서 30m 앞 우회전입니다. 주차장에 들어가야 자리 있어라. 자리가 있어라. 먼저 들어가는 것부터 힘드네. 설마 아직 열심히? 아니겠지? 자리 있어요? 여기 저 우측으로 왜 가세요? 네. 안쪽 3개 있다고? 왜 하필이면 앞으로 비싼 차야. 기다려. 기다리는 거야. 왜 그래? 진짜 너무 엉덩이가. Maximum music. Less talk. Hits.com. Top 40. 아우, 너무 더워.
잠깐만. 이거를 이거는 여기다 기다리세요. 마지막은 늘 엠버.